পয়লাই মোর চ্যানেলগর তরফেত্ত হাবিরে থাকাত জানাউরি। হাই গিরিগিথানি, যেহানর অপেক্ষায় আমি এতদিন বাসিয়া আছিলাং, যেহান স্পেশাল প্রাইজ, বিশেষ পুরস্কার যে টিমহানে পাসি, ওহান ইলতাই নিউ ভগতপুর। এত হবা আছিল, নাচাহান আর মাতিয়া লাভ নেই। ওহান গিরিগিথানির মুঙে তুলিয়া ধরুরি, নিশ্চয় চেইলে হারপেইতারাই। কিসারে অপরূপ দৃশ্য আমি ঙাহাকে ঙাহাকে দেহানিত পারলাংতা। এতে গিরিগিথানি হাবিরেও মোর অনুরোধ আহান, ভিডিও চেইতে লাইক করিও, কিন্তু অ্যাডভার্টাইজ স্কিপ না করিও, ওহান অইলে মোর চ্যানেলগো ক্ষতি অইতই। হানতে ওহান গিরিগিথানি বাগাউরিতা, হানতে ওহান ক্ষতিহান না করিও, অ্যাডভার্টাইজ সহ চেইও, খানি পারা ইয়াম ডাঙর ভিডিওগো নাগই। হাবিরে ধন্যবাদ। মি এবাকা হাবির মুঙে আনুরি যেহান স্পেশাল বুলতো একদম স্পেশাল। এহান গতবারও ফার্স্ট আছিল, বারো মি মাতুরি, গতবারও স্পেশাল পুরস্কার পানা আছিল। হানতে এবাকা মি কন্টিনিউ করতু গিরিগিথানি খানি পারা বাসিক। এপে মাইকর শব্দই। যদা যদা হি ধর্মস্য গ্লানির্ভবতি ভারত, অভ্যুত্থানমধর্মস্য তদাত্মানং সৃজাম্যহम्। পরিত্রাণায় সাধূনাং বিনাশায় চ দুষ্কৃতাम्। ধর্মসংস্থাপনার্থায় সম্ভবামি যুগে যুগে। দ্বাপর যুগে কংস বুলিয়া মথুরার রাজাগ আছিল, যেগর অত্যাচারে ত্রিভুবনে হাহাকার অসিল। কংসর অত্যাচারেত্ত ত্রিভুবনরে মুক্ত করানিরকা স্বয়ং ভগবান শ্রীকৃষ্ণ দেবকীর গর্ভে আবির্ভূত হইলা। বসুদেব গোকুলে নন্দরাজার ঘরে গিয়া যশোদার উরহানাত শ্রীকৃষ্ণরে থদিয়া পালুর জেলাশৌ উগরে আনিয়া আহিল। গিরিগিথানি, কতি হবা মুহূর্তহান যে হাবিলো শেয়ার করুরি, কিন্তু দুঃখিত যে এলাহান আমারতা কপিরাইট অনার কারণে এতুপেহানি মি মিউট করিয়া মি মানে বুঝা দেনার চেষ্টা করুরি। এগো বগাসুর, বগাসুররে কৃষ্ণই বধ করেরতা, ভগবান শ্রীকৃষ্ণই। তে এসারে আমারতা আরাকউ আছে, পলকে পলকে, মুহূর্তে মুহূর্তে, কৃষ্ণই হেবাকা হারৌ অইয়া বাসিয়া রহার, বকাসুররে বধ করল। তে এসারে আমারতা কতি হবা হবা সিন আছিল, কিন্তু এহানর যদি এলার লগে এ নাচাহানর যেবাকা ইহান দেখলাই নিশ্চয় নিজেও বিভোর অইয়া আছিলাই গিরিগিথানি। কিন্তু কপিরাইটর সালেদে মি বারে বারে মাতুরি ক্ষমা প্রার্থী, বারো শেয়ার না করিয়াও নাইল এত হবা মুহূর্তহান হাবি আমার সমাজর কোনো কাঞ্চেলে হয়তো ওদিন কোনো আনা মনেয়াও আনা নারেছি, ওতাই মোর চ্যানেলগর দ্বারা দেহে পারতাই, জবর হারৌ অইতাই, বা মিও হারৌ অইতৌ। হানতে এসারে হবা ইহান হাবির মুঙে শেয়ার করুরি। যে গিরিগিথানি, কতি হবা হবা আমারতা মুহূর্তে মুহূর্তে কতি হবা হবা দৃশ্য নমুনা আমি দেহে পারিয়ার। হানতে এবাকা যেমন শ্রীকৃষ্ণ ওরে অনন্তগর গজে কাইতই, অনন্তগর গজে কাইয়া যেমন ওরে হারৌ অইয়া যে নাচের ওহান। এহান আমি মিউজিকহানলো হুনলে কতি হবা লাগলো ইস্তা, কিন্তু এপেই মা আমার মহাভারতর মানে কনসাইটা বানিয়া বড় আসনির কারণে এহান কপিরাইট অসিলতা গিরিগিথানি। তবু মি খানি এহান মানে তোমারে বুঝা দেনার চেষ্টা করুরি। এহানর অকরাগত কিন্তু আমার নিরুপম রাজকুমার এইগা হয়তো হাবি গিরিগিথানি চিনেছ। এইগার গিরকে যে ভয়েসহান দেছে 5 মিনিট অতহান কপিরাইট নাছিল। এখুরুম আমার শ্রীকৃষ্ণই গোবর্ধনগো তুলিয়া দেওয়ার। সেই গিরিগিথানি কতি অপূর্ব দৃশ্যহানি। এহান বিশেষ করে স্পেশাল পুরস্কার পানা অসিলহান। হানতে গিরিগিথানি আজি পুরস্কার বিতরণী অইতই। আজি 21 জুলাই। ওপেই মা হয়তো মি পারলে শেয়ার করানির চেষ্টা করতৌ গিরিগিথানি। আমারতা কিসারে স্পেশাল প্রাইজ ওহান কিসারে, হ্যাঁ, আরাক আহান মনে পড়িল, তানু গতবারও স্পেশাল পুরস্কার ওহান পাসিলা গিরিগিথানি। যদিও ফার্স্ট প্রাইজ আমার পশ্চিম সিঙ্গারি রাধা মাধব জিউ মন্দিরে পাসিলা, কিন্তু স্পেশাল পুরস্কার ওহান নিউ ভগতপুরে পাসিলা, এমারিও তানু স্পেশাল পুরস্কারহান পানাত জিতারাগা। কিন্তু তানু হুদ্দা নাচাহানাত গিয়া স্পেশাল পুরস্কার পাসিহান। তানুর সাজেল রূপ, নাচা টেংঠা কি অপরূপ অসিলতা। সেই গিরিগিথানি। হানতে মাতে নালু, মানে কার লগে যেমন ইহান করেছিলেন। এহান হয়তো কৃষ্ণই কংস বধ করের হান পাউরি। তে যাই হোক, জবর হবা লাগিল গিরিগিথানি। যে কৃষ্ণর মানে স্বয়ং রূপহান দেহানি হান পারা লাগিল। এসারে মুহূর্তে মুহূর্তে এত হবা হবা সিন মানে দেখলে আর হারৌর সীমা নেই গিরিগিথানি। আমার নাসাহান লয়নির পথেদে। এই কতি হবা লাগে। হানতে মি আখান হাবিরাং অনুরোধ করুরি, হাবিরাং হেইসাহান গিরিগিথানি। এসারে আমার যেমন এলা নাসা পারফর্ম করলে, চেষ্টা করিক আমার ঠারর এলা বা আমার ঠারর এসারে মিউজিক কিতাউতা ব্যবহার করলে হয়তো মাটিক সুন্দর, মাটিক হবা মুহূর্ত এতা, হাবি ওই যেমন ইউটিউবে থ পারলাই বা ফেসবুকে থ পারলাই, কপিরাইট হইলে আমার তা ওহান থ নারিয়ার গিরিগিথানি, হাবির সুবিধার কা মাতুরি, হয়তো অনেকে হার না পাথাইবাই। কতি হবাহান মি যদি এহান আমার ঠারর যদি এলাহানলো এহান অপর লইস, কি হবাই লইস, এহান মানে এসারে, মানে যেসারে মিউজিয়ামে থানার সমান হইতে গিরিগিথানি। হাবির এসারে হারৌর মুহূর্ত আমি হয়তো আর না দেখতাঙাই। আছে যৌবন, সুস্থ জীবন হয়তো আগামীবার আমি না পেতেও পারে। বারো এসারে আমি আরাকৌ হারৌপার মুহূর্ত দেহিক বুললে আরাক মারিয়াহান, আরাক বছরাহান পিছেদে দেহে পারতাঙাইতা গিরিগিথানি। হানতে চেষ্টা করিক আমার যেতা নৃত্যর অধ্যক্ষা আছি, যেতা নিপুণ পাস করেছি, আমার জ্ঞানী গুণী যেতা আছি, নাসার পথে, এতাই চেষ্টা করিক আমার ঠারর এলালো ইয়ে করিক। এহান কবিগ্রাম যেহান প্রথম পুরস্কার, এহান কিন্তু তানুর তিনহান দিক দিয়া গিয়া হাবিতাই প্রথম পুরস্কার পাসিহান। তো ওহানো খানি পারা মুহূর্তহান মি শেয়ার করিলু। এতে গিরিগিথানি কতি হারৌ লাগিলতা, হাবিও আমার সমাজর শৌ সুমারা, হাবিরও বানা নুংশি জানিয়া মোর আজিকার ভিডিও এপেই মা লম করুরি। লগে আমার নিরুপম রাজকুমার এইগারে ইয়ামপারা থাকাত, এইগার যে ডায়লগ অকরাগতেই মঞ্চর করেছিল, রমু বাড়ছিল আর কি। এত হবা করে এইগার ডায়লগ দেসেতা। কিন্তু মানুর হারৌয়ের মুহূর্ত যে লৌদা লৌদি ইলৌ পালৌ এতাই কষ্টহান খানি কমসেতা। কিন্তু যেবাকা ফিল্ডত থাইয়া যদি আমি ওহান হুনে পারা স্বয়ং, মানে নিশ্চয় হাবিরতাও ঘাড়ির মোবাইলিস। এত হবা মুহূর্তহান আমি কাটিলাংতা ফিরা রথর দিনে। দে গিরিগিথানি হাবিয়ে হবাইয়া থাইক, সুস্থয়া থাইক, হারৌপা করিক, হয়তো আগামীবার আরাকৌ চেক দিবসর আমার নিউ ভগতপুরে স্পেশাল প্রাইজহান নিলাগা। আহের বছর কোন টিমহানে কোন গাঙে নিতারাগাতা ওহানার অপেক্ষায় থাইলাং। ধন্যবাদ হাবিরে। গিরিগিথানি হাবিয়ে লাইক দিতে না পাহুরবা। সেই কতি হবা হবা, আমার তাও দিনে পে 15হান রথ। কতি হবা ইয়া পারেঙে, একদম সিসিল থুঙইয়া আসিতা গিরিগিথানি, কতি হবা লাগিলতা। লগে এগোদা আমার স্টেজগো, ওদিনকার স্টেজগো ফাটাফাটি।